안녕하세요 여러분, 널스 수연입니다. 오늘은 제가 좀 뭐를 만들려고 이렇게 일을 좀 벌려놨습니다. 사실 집을 꾸밀 때 한국에서 요즘에 많이 유행하는 벽난로 콘솔을 되게 사고 싶었었는데 캐나다에서는 벽난로 콘솔을 구하기가 굉장히 어려워요. 그래서 막 유튜브랑 네이버를 많이 찾아보다가 여러분들이 이렇게 벽난로 콘솔을 DIY로 많이 만드시더라고요. 그래서 저도 그거를 만들어 보려고 이렇게 지금 펼쳐놨습니다. 다 같이 만들러 가볼까요? 오늘 아침에 창고로 신랑이 출근 전에 이런 몰딩은 다 톱으로 잘라서 미리 준비를 해줬어요. 몰딩도 다 톱으로 해가지고 다 잘라져 있는 상태예요. 먼저 선반들이 굉장히 먼지가 많기 때문에 닦고서는 시작을 할 거예요. 제가 가지고 온 선반은 24.8cm 곱하기 90.9cm짜리 선반이에요. 일반 벽선반이고요. 이거를 7개를 사왔고, 그리고 조금 더 두껍고 길게 나온 선반을 하나를 구매를 했어요. 짠! 몸통이 완성되었습니다. 옷을 너무 짧은 걸 사가지고 애먹었어요. 옷이 아예 고정이 안 돼서 집에 있는 모든 못을 총동원해가지고 겨우 몸통을 만들었습니다. 이제 힘을 내서 마지막 파트를 한번 해볼게요. 얼추 다 완성이 됐습니다. 다 만들어졌으니까 좀 꾸미는 거를 좀 해보겠습니다.